చేపలు పట్టడానికి పోతున్నాం. ఈరోజు హైలైట్ ఉంటుంది, వేరే లెవెల్లో ఫిషింగ్ పడతాం. చూడండి, వీడియో చూడండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి తర్వాత. ఓకే, దగ్గర కట్టి చిన్న ఇరికిచ్చినావు నన్ను అట్లా. అయిపోయిందా? 2 పూరీలు పార్సల్, చిన్న చికెన్ పట్టుకొచ్చాడు. మొత్తం ఇవన్నది అప్పుడే. హాయ్ ఫ్రెండ్స్. హాయ్ ఫ్రెండ్స్. చెప్పు కోట్లింగాల. హాయ్ ఫ్రెండ్స్, ఇగో కోట్లింగాలకు వచ్చినాం ఇప్పుడే. ఇది మన స్పాట్, ఇగో చేపలు పట్టే స్పాట్. ఇక్కడనే ఇది అదే
చూడు మనం కోట్లింగాలకి చేపలు పట్టడానికి వచ్చిన స్పాట్ ఇదే. ఇక్కడనే ఉన్నాం. ఇక్కడనే చేపలకైతే వచ్చినాము. పడితే లేదో చూడాలి మరి. ఇది అటు ఇటు అనేది ఉంటుంది, డైరెక్ట్ ఇట్లా పోదు అటు క్లిప్పా కాదు. కోటిలింగాల చూడు మంచిగా సావను చేపలు పడతాయని తీసుకుపోతాను, కానీ ఏమవుతుంది తెలియదు. లాస్ట్కి అయితే ఏమో చేస్తాడు. కానీ కోటిలింగాల బోటు చూడండి, వాటర్ ఎలా ఉందో సూపర్. ఇక ఇట్లా కూడా వచ్చు. ఇక ఇటు చూడు, కోటిలింగాల గుడి. వీళ్ళు తిరుగుతారు చేపలు ఏడ ఏడ దొరుకుతాయని, అది అందరు మనసులో ఉన్నారు. ఇక్కడ చూస్తారు స్పాటు. ఇక్కడ మంచిగా ఉంది, కానీ అంత బురద ఉంది. అక్కడ చేప కొట్టింది ఒడ్డుకే. ఆయన పిండి ఎత్తుండు. అలా వేస్తాడు, దంస్తాడు చేపలు. అది అది కాదు, అది వేరే పిండవా. నేను చేపలు పడతాను కావచ్చు అనుకున్నా బాబు. నువ్వేం చెప్తాను దీంతో? క్లీనింగ్ సాపు చేస్తారా ఇది? ఓకే. చేపలు పడతానా ఇక్కడ మంచిగా? చేపలు మరి ఎవరు పడతలేరుగా. ఓ రామశంకర, ఏడా వేసిరా అది చెప్పు. అవి కాదు, గాలాలు గాలాలు రాలే. అత్త ఏడెత్తరాలు నిన్న ఏద్దాం, ఏం చేయాలి డబ్బులు? వేద్దాం, కానీ డిస్టర్బ్ అవుద్దాం. వీడియో ఆన్ కాదే, తట్టిందే. తట్టింది, ఎల్లకెళ్ళ తీసుకుపోయింది అది. అందుకే ఇటు అటు పోతానికి కానీ అవుతాను. గుంజు ఒకసారి ఇచ్చిపెట్టు, ఇచ్చిపెట్టు. మొత్తం లూజే ఉంది ఇది. గుంజు తిట్టి మరి మరి 18 పడితే మరి చేప అది ఎల్లకెళ్ళ తీసుకుపోయింది అది. కొంచెం నువ్వు తీసిపెట్టాను, అటు పోతుంది. తీసిపెట్టు. మొత్తం డీలే ఉన్నది. ఇప్పుడు పోతుంది, ఇక పోతుంది. స్పీడ్ ఇప్పుడు వెళ్ళిపోవద్దా ఏమో. అది కత్తల గిట్ట పడ్డది ఏంది? ఇగో డబ్బాలు. గాలం చూసుకో మంచిగా. ఎక్దం దిగింది, దిగిన కాడికి. ఒడుగునికి వచ్చిందన్న. ఫిష్ పానాలు పోతాలే కదా. పైల ఫిషింగ్ అని పెడతా ఇట్లా పెట్టుకో. ఓకేనా? ఫిషింగ్ ఫిషింగ్ కోటిలింగాల ఇది వ్యవహారం. ఇటొద్దు, పోతాయి. ఇదే కంటిన్యూ పట్టుకో, ఇట్నే పట్టుకో, కంటిన్యూ పట్టుకో. దారం వచ్చి చూసాం.
ఎదురాలు చూడు రిఫరెన్స్ అప్పు వీడియో తీయాల భాష ఓకేనా ఓకే రైట్ డాల్ భాయ్ ఓకే నన్ను మంచిది ఇది లాస్ట్ వీడియో ఇది ఇది సో అదేవా ఏమో ఏం ఏర్పడతలేవు ఇక పెద్దదా అనుకుంటా కొంచెం పెద్దగా ఉంది నువ్వు దాన్ని గుంజు చూడు ఉందా దాన్ని లూజ్ తెచ్చిపెట్టి అటు పోతుంది చాపలేదా అగో చేప పడతాను ఓకేనా ఓకే